이거는 샤프란인데요. 샤프란도 이제 꽃이 지고 나서 이파리들이 이렇게 계속 풍성하게 올라와서 이렇게 겨울에 초록색 이파리들이 잘 살아 있는데요. 이 샤프란은 한 8월이나 9월에 구근을 심으면 10월 말 11월쯤에 아주 예쁘게 꽃이 피는, 그래서 저희 정원에서도 그때 아주 예쁘게 꽃을 봤던 그런 예쁜 꽃이고요. 그리고 이제 추위에 강하기 때문에 이렇게 이파리도 지금 이 추위에도 싱싱하게 있고, 그래서 이 샤프란은 전국 어디서나 노지 활동이 가능한 걸로 알고 있습니다. 워낙 추위에 강하기 때문에. 근데 이 샤프란이 꽃이 너무 예쁜데 그 외에도 이 샤프란의 암수를 따서 말려서 향신료로 쓸 수 있는 그런 아주 기특한 꽃입니다. 그래서 저도 올해 이제 제가 구근을 심었는데 꽃을 아주 많이 보지는 못했는데 그래도 이제 꽃이 피는 대로 제가 암술을 다 따서 말렸습니다. 암술이 그 꽃 한 송이에서 이렇게 한 가닥이 올라와서 세 갈래로 갈라져서 꽃 한 송이에서 세 갈래의 암술을 얻을 수가 있는 그런 꽃인데요. 올해 많이는 아니지만 저도 이제 꽃이 피고 한 2, 3일 내에 그 싱싱한 암술을 이렇게 따서 말리는 게 좋다고 해서 꽃이 피는 대로 잠깐 꽃을 본 다음에 암술을 다 따서 조금이지만 말렸습니다. 그래서 이 샤프란은 그렇게 말린 그 향신료가 아주 고가에 팔리는 그런 그 향신료인데요. 그 쓰임새도 많아서 뭐 염료라든가 아니면은 음식에 그 어떤 그 향을 주는 그런 향신료로서, 그래서 그 스페인 요리 빠에야에는 빠지지 않고 들어가는 그런 향신료의 일종이고요. 그리고 이제 차로도 마시면 아주 좋다고 합니다. 여러 가지 그 안정 효과가 있어서 특히 자기 전에 이렇게 마시면 그 숙면을 취할 수 있는 그런 아주 좋은 차라고 하는데요. 제가 요거를 따서 말려 보니까 굉장히 손이 많이 가고, 그 다음에 꽃 한 송이에서 그 세 가닥밖에 안 나온 암술인데 말리고 나면 정말 그 실같이 가늘게 이렇게 적은 양밖에 모아지지 않기 때문에 향신료가 굉장히 비싸게 그렇게 팔리는 그런 건 것 같습니다. 그래서 요 샤프란은 굉장히 키우기도 쉽고 추위에 강하기 때문에 구근이어서 과습만 되지 않게만 하면 아주 수월하게 키울 수 있는 그런 예쁜 꽃이고요. 그리고 이제 그렇게 예쁜 꽃을 본 후에 정말 선물처럼 예쁜 샤프란 향신료를 얻을 수가 있어서 아주 정말 너무 기특한 그런 꽃입니다. 샤프란 꽃에서 따서 말린 샤프란인데요. 꽤 많이 말렸는데 마르고 나니까 양이 이 정도밖에 안 나왔습니다. 그래서 아마 일일이 수작업을 해야 하고 또 양이 얼마 나오지 않기 때문에 비싼 향신료로 팔리는 게 아닌가 싶은데요. 이 정도 이제 모아서 저는 요거를 그 차로 마시면 참 좋다고 해서 차로 마셔보려고 하는데요. 그 샤프란 꽃이 예쁜 꽃을 보여주고 이렇게 또 선물까지 남기고 가서 아주 너무 좋습니다. 이렇게 차로 마시면 그 여러 번 물을 우려내도 계속 그 우러난다고 해요. 그래서 여러 번 이렇게 그 물을 부어서 먹을 수 있다고 합니다. 샤프란 차를 마시려고 벽난로에 고구마를 구웠는데요. 같이 먹으면 좋을 것 같아서 고구마가 한 40분, 3, 40분 정도 벽난로에서 구우면 정말 맛있게 구워집니다. 저는 그 벽난로에서도 이제 구워 먹어보고 그 오븐에서도 구워 먹어봤는데 벽난로에 구운 게 확실히 맛있습니다. 요거 너무 불에 닿지 않게 조심해서 구우면 타지 않고 정말 맛있게 되고요. 그래서 오늘 이제 샤프란 차를 마시면서 같이 이제 먹어보려고 구웠는데, 이 샤프란은 여러 가지로 쓰일 수가 있는데 저는 이제 많지 않기 때문에 이걸 이제 차로 한번 먹어보려고 하는데요.
제가 가을에 샤프란 이 암수를 따서 말린 후에 이런 용기에 넣어서 이제 보관을 하면서 껌을 사면 들어있는 이 방습제를 여기에 같이 넣어서 좀 이렇게 건조하게 유지가 되도록 했고요. 찾아보니까 이 샤프란을 보관을 할 때는 그 빛이 들지 않는 그런 좀 진한 색깔의 용기에 보관을 하라고 하더라고요. 이게 저는 이제 이렇게 투명 용기에 보관을 했는데 그렇게 해서 이 샤프란 안에 샤프란이 이제 빛을 받으면 좀 뭐 변색도 될 수 있고 그런 것 같아요. 그래서 좀 진한 용기에 보관을 하라고 하는데 아니면 저처럼 이런 용기에 보관을 해서 어두운 곳에 두면 되니까 방습제를 잘 넣어서 그렇게 보관을 하면 될 것 같고요. 저는 이렇게 보관을 했고 이걸 차로 좀 마셔보려고 합니다. 한 7, 8개 정도만 넣으면 충분히 우러난다고 하니까 이게 많지 않아 보이지만 꽤 많은 그 암술이 지금 말라 있는 거거든요. 마르면 정말 실같이 돼서 한 요 정도만 넣어서 이것만 해도 좀 꽤 됩니다. 숫자가 이렇게 넣어서 너무 가늘기 때문에 이런 핀셋이 있으면 그 샤프란을 수확할 때도 이런 게 있으면 저는 없어서 그때 수확할 때 조금 힘들었는데요. 이런 게 있으면 수확하기도 좋을 것 같고 이렇게 이제 차를 마시거나 할 때 이렇게 집을 때도 좋을 것 같습니다. 그래서 이렇게 해서 부어 놓으면 이 샤프란 암술은 빨간색인데 이게 우러나면은 그 노란색 물로 우러난다고 합니다. 그래서 그렇게 우러나면 향도 독특하고 좋고 또 이 샤프란이 우러난 그 차가 여러 가지로 몸에 좋은 그런 성분들이 많이 있고 특히나 이제 그 안정 효과가 있어서 뭐 숙면을 취할 수 있다고 하네요. 그래서 이렇게 샤프란 차로 마시면 좋을 것 같습니다. 그래서 이렇게 부어서 조금 이제 우러나면 노란색으로 우러나면 마시면 되고 이 샤프란은 여러 번 우려내도 그 색깔이 계속 나온다고 해요. 그래서 몇 번 이렇게 물을 부어서 먹으면 될 것 같습니다. 지금 물을 부었더니 이렇게 좀 암술이 원래 그 크기로 이렇게 불어나면서 잘 익었다. 굉장히 잘 익었고요. 이렇게 타지 않도록 잘 구우면 정말 맛있게 고구마가 구워집니다. 정말 말랑하게 잘 익었고요. 그래서 겨울에는 사실 정원은 이제 별로 할 일이 없어서 정원에 나갈 일은 별로 없는데 또 그 대신에 이렇게 그 벽난로를 떼면서 이렇게 따뜻하게 이제 벽난로를 쬐면서 차도 마시고 이렇게 뭐 고구마도 구워 먹고 하면 또 나름대로 겨울에도 또 운치가 있고 좋습니다. 그래서 지금 굉장히 잘 구워졌고요. 지금 여기 옆에 샤프란도 그 몇 개 넣지 않았는데 벌써 이렇게 노랗게 물이 예쁘게 우러나고 있습니다. 그래서 이거를 이제 같이 차로 마시면 좋고 몇 번 더 우려 먹으면 되니까 굉장히 이 샤프란 꽃 괜찮은 것 같습니다. 꽃도 예쁘고 이렇게 귀하다는 이 샤프란 향신료도 얻을 수 있고 그래서 뭐 차로 만들어 먹을 수도 있고 여러 가지 요리에 넣어 먹을 수도 있고 또 이 물로 밥을 하면 그 밥 색깔도 굉장히 노랗게 예쁘게 나오면서 좋다고 합니다. 진짜 맛있게 잘 구워졌어요. 처음에 조금 안 우러나는 것 같이 보이더니 지금 굉장히 노랗게 많이 그 색깔이 우러났고요. 향도 이 샤프란 고유의 그 향이 나고 있습니다. 몇 개 넣지 않아도 이렇게 잘 우러나네요. 맛을 한번 보겠습니다. 색도 아주 예쁘고 은은한 향도 나는 게 아주 좋습니다.